কই বেটি? ও মাইজি, শুনো, দূর উড়ি গুডরার বউ। ও ভাই, আরে দেখো। ই কিতা বেটা আব্দুল হাসিম, ইলা ডাকস কেনে? তে ডাকমু না নি? তুমার মদরি যাই গো, আমারে পিটি লিলো এটায়। এই বেয়াদব খানর, ইলা কিলা মাতরে? কেনে গো সোনা উন্দুরুড়ি, মুখ দিয়া মাতরাম উন্নায় না নি? কিতা অইছে? তোর বাপে মারলা কেনে? বেটায় গিট্টুর পক্ষ লইয়া মারিল। গিট্টু কিতা বেটার বাপ নি? আবার বেয়াদব লাখান মাতস, লইতাম নি? ওই, ওই, তুমিও আমারে ফুরন্তি পিটিলাও। বেটা পিটিয়া জুট বানছো, নায় নি? সোনা উন্দুরুড়ি। এই, কিতা বালা মাইনষি করছত? আর উড়া খাইলে? দেও বেটি দেও, খাটাকার মাঝে নুনর ছিটা দেও। দেখো তাইন অখন রাগ মিটাইতাম কিলা আমি। চউখ মুজিয়া আর কলা গাছ মনো করিয়া বাবার পিঠিত বাড়িয়াইলাও। ও হুনো, তুমার বিলনর মাত হুনো। ইয়ে রে বাবা, বাইরে সম্মান করছি, ইখান কিন্তু বাড়ি, ও কইলাম। তো কিতা করবে? আমারে মারবে না কিতা? তে আয়, মারাইয়া। এরে হুনো চাইন, প্রত্যেকটা দিন তুমি গুতার লগে লাগো কিতার লাগি? তার লগে নু আমার দুশমনি, জানো নি তুমার ফুয়ায় কিতা করছে? ইয়ে রে সোনা উন্দুরগুয়া, আমার রাগে বা মিটছে না। মাইজি, বেটারে লইয়া ঘরো যাওগি, নাইলে কাম বাড়ি যাইবো কইরাম। এই আব্দুল হাসিম, মুখ বন্ধ করিলা, আর নাইলে মদরিছ কিন্তু উছলি যাইবা। এ রে, আরবার ফিরতায় না কিতা সোনা উন্দুরগুয়া? এরে, তুমার ফুয়া বুলে মেম্বারিত খাড়াইতো। অউ যে গিট্টুয়ে তারে মেম্বার ডাকছে না করি, আরক বেটার ফুয়ারে হে কানো কামড়াইলিছে। এই পাগলর পাগল, তুই মেম্বার অইতে কে কইছে? আস্তা গাউর মানষে আমারে মেম্বার ডাকইন, খালি তাইন আমারে মেম্বার ডাকইন না। ও তুমার মদরিছে। বাবা মেম্বার, লাড়িত নু লাগাই দিমু তুমার অখন বাম্পার, হরি যাও বাবার চকুর সামনে থাকিন। এরে, যাইরাম গি, বুঝছো নি? আব্দুল হাসিম কিন্তু মেম্বার অইবা, বুঝছো নি? তে কথা আইন কিতা করতাম, রাগর উপরে খালি রাগ উঠে, অত রাগ কুনানো মিটাইতাম সোনা উন্দুরগুয়া। দেখো চাই, ইগুরে কয়দিন বাদে বাদে কিগুইন্তে যে কুযুক্তি দে, যদি অগুইন্তারে আতর কান্দাত পাইতাম। এরে হুনো, তুমার ফুয়ারে কেউ ইতা কুযুক্তি দেওয়া লাগে না, ইতা তুমার গেছ থাকি হিকে। আইজ কিবান অবশিষ্ট রাগ তুমার উপরে মিটাইলাই। ওই, ওই, আমি নু বালিশ, আনা মাতি হুতি রইমু। দুইওটা বন্দায় আমারে পাগল করি ছাড়বা। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম। এই গিট্টু, দিনো যত চক্কর পাস, অত চক্কর কিতা চালান দেওয়া লাগে? লাগে বা, মক্তবর হুজুরে হিকাইছইন, যতবার দেখবায় অতবার সালাম দিবায়। আমার তো মনো অয় তুই আমার লগে খিজালতি করস। জি না মেম্বার সাব, আপনার বিরক্ত লাগলে আর সালাম দিতাম নায়। কিতা? আমারে সালাম দিতে নায়? এই, আমারে সালাম দিতে না তে দিতে কারে? ই গাউর মাঝে সালামর জুকা আর কেউ আছইন নি? দিলেও কুদায়, না দিলেও কুদায়, আর তোর আগেদি পড়রাম না রে বাবা। এই, কিতা চিন্তা করস? না চিন্তা কররাম, ই বেটাগিরি আর কতদিন থাকবো? কিতা কইতে চাইরে? কইতাম চাইরাম, আগামী নির্বাচনো টিকতা পারবায় নি বুঝো। আমার লগে প্রতিদ্বন্দ্বিতা কিগিয়ে করতো বে? মেম্বারির শখ নু মিটাইলিমু। কেনে বা, তুমি জানো না নি? মদরিছ বেটার ফুয়া আব্দুল হাসিম বলে মেম্বার অইতো। মদরিছর ফুয়া আব্দুল হাসিম নি? বুঝছি রে সিসিটিভি, তুই গঞ্জিকা সেবন আরম্ভ করিচ্ছত। না বা, হাছাউ, হে তো পুরা রেডি, মেম্বার অইতো। চেঙ্গও যাইন, বেঙ্গও যাইন, কইয়া ফুটি তাইনও যাইন, ই পাগলরে কেগিয়ে ভোট দিতো? হুনো বা মেম্বার, বেড়া মাছেও কিন্তু পলো ভাঙ্গে। ইগু তো আস্তা আড়ুয়া মাছ। আচ্ছা, ইতা মাত বাদ দে, তুই কই যাইতে? পুলর তলে। না, হবায় একটু আটাত যাইরাম। মুনাজাতো যাইরে গি নায় নি? তোরে একদিন পুলিশ দি বান্দাইয়া বালা করি রুন্দাইতে অইবো। না বা মেম্বার, ইতা জুয়া টুয়া বাদ দিলাইছি। তে যাইগি? যা, সিসিটিভি ওগু সচল রাখিস, আর কুনানো কিতা অয়, ওখান আমারে জানাইস। আচ্ছা মেম্বার সাব, তে যাইরাম গি। যা। আব্দুল হাসিম, তুই অইতে নি মেম্বার, হ্যাঁ? উবা, তোর লাগাল আমি ফাইলাই। এক থাপ্পড় মারিয়া তোর হুশ আমি জাগাতাম না। ভাতিজা, খাড়াও চাইন বা, প্রচার প্রচারণা চালাইরা নি বা? ও বা, চাচা রে বা, আমি না নি, ইতা নু চালাইতাম পারি না বা, খালি বাইসাইকেল চালাইতাম পারি, নন্দুর গুয়া। ও বেটা, কইরাম ভোটর কাম কেমন আগুয়াইলায়? ও তো রে বা রাগ তুলিলায়, অনে রাগ মিটাইতাম কিলা? রাগ উঠলো কেনে, ওখান কও, বাদে মিটাইবে নে। ও তো বাবা মদরি থাকি, বেটায় না করইন, আমি বুলে মেম্বার অইতাম না। তোর বাপ বুড়া অই গেছইন, বুড়ার কথা হুনিস না? এরে, তুমিও তো বুড়া অই গেছো, তে তুমার কথা আমি হুনতাম না নি, কইলাও। হুন, তোর বাপ অইলো গিয়া বয়স্ক বুড়া, আর আমি অইলাম গিয়া জোয়ান বুড়া, আর বুড়াইন্তর মাঝেও বেশকম আছে। ওই, ওই, ইখান ঠিক। এরে, তুমারে তো বয়স বুঝা যায় না। আমরা ঘরো বেটা না, চুল দাড়ি আর সবতা পাকি গেছে। ওই, ওই, মদরিসরে ডরাইয়া কল্লামিস না, চাচা আছি তোর লগে। বাবা, বাদে যুদি আমারে ফালাইয়া দৌড় দেও, তে নু মানষে আমারে উড়িয়া চেপটা করিলিবো, নন্দুর গুয়া। আমি থাকমু বেটা, ইবার দেখমু তোরে কে আটকায়। এরে, আক্কেল আলীর দিন শেষ, অখন আব্দুল হাসিম মেম্বার অইযিবা, নন্দুর গুয়া। অইযিবা কিতা? আমার ভাতিজা তো মেম্বার, আব্দুল হাসিম মেম্বার। আবার কও তো উড়ালি চাচা, হুনতে যে সুন্দর লাগের, আব্দুল হাসিম মেম্বার। ওখানরে বালা করি প্রচার করো, কামো লাগবো, বুঝছো নি? বুঝছি বা তো উড়ালি চাচা, তে যাইগি। আচ্ছা, তে তুমি এখন যাও, আর কুনু সমস্যা অইলে চাচার গেছে এক দৌড়ে আইও, তুমার লাগি চাচার জান বাজি। ইয়ো আল্লাহর ওয়াস্তে চাচা, তুমি যে বালা মানুষ, আমার বাবা নানি খেটা মতো দিচ্ছেন নি, বেটারে আমার ভালা লাগে না। তে যাইরাম কিছু নন্দুর গুয়া। এরে, তুমি কিতা কুনু কারণে টেনশন কররায় নি? তেমন কিচ্ছু না, চিন্তা কররাম আব্দুল হাসিমরে চলাইলো কে? কেনে? কিতা অইছে আব্দুল হাসিমর? হে বুলে ইবার নির্বাচনো খাড়াইতো। ও আর ওয়াসি দগুনি। অয়, অয়, আমি শিওর। কিগুইন্তে ইগুরে কুচাল্লা দিরা। আমার গেছে লাগের তুমার মাথাত দুষ ধরিলাইছে। তুমি অউ আরো অগুর চিন্তায় মরি যাইরায়। কিতা যে কও তুমি? আমি কই কিতা আর আমার সারিন্দায় বাজায় কিতা? আমি হক্কলতা বুঝরাম। টুট মুখ যে হুকাই গেছে, ইখানও দেখরাম। এরে, যাও চাই অন থাকি, বেজালটা আর বাড়াইও না। এ আফজল কই বে? আফজল! কিতা বা ভাই? কয়টা বাজে অখন? বেল 11টা বাজে, ঘুম থাকি উঠায় নায় নি? ছোট ভাই, আমি চা বানাইরাম, আও খাওয়াইয়া। খালি ঘুমাইলে অইবো নি? গাঁওর খবরাখবর রাখরায় নি কুন্তা? কিতা অইছে ভাই? তোরে কইয়াও কিতা অইতো? গুড়ার লাখান উবাই উবাই ঘুমাইরে। যা হরগি, পড়িয়া আরো নাক মুখ ফাটাইবে। যা হর। আচ্ছা ভাই। চিন্তার মাঝে ফালাই দিল। হাছাউ যুদি ইগু খাড়াই যায়, পাস তো করতো পারতো নায়, কিন্তু মানষে কইবা আক্কেল আলী মেম্বারর লগে হাসিম পাগলা নির্বাচনো খাড়াই গেছে। ইকটা অইতে দেওয়া যাইতো নায়। এর একটা বিহিত আমার করাউ লাগবো। এই ইজ্জতর ব্যাপার। এই, এই, ছোট বন্ধু, অনো খাড়া, অনো খাড়া। আমারে দেখিয়া দৌড় মারলে কেনে? হালা, সিসিটিভি। ভাইরে বা, অখনো কানো জিলকার। লাভ তো অইলো না, ছোট বন্ধু। আইজও তুই আমারে মেম্বার ডাকলে না। কইলাম নু বা, মেম্বার অইলে তুমারে ডাকমু। হাছা নি, তে কইলা, তুই আমারে ভোট দিবে নি? তুমারে নায় তে কারে দিতাম? পয়লা অউ গিয়া আব্দুল হাসিমো সিল মারি দিমু। অউ তো তুই আমার রাগ তুলিলিলে। কথাই নখন রাগ কিলা মিটাইতাম। এক কাম কর, তুই অমুক অই যা, তোর কম্বলো লাত এটা মারি দেই। কেনে বা, রাগ তুললাম কিলা? তুই নু কইলে সুনাম দুর্গা, তুই আমারে ভোট দিবে, তে আমি তোর মেম্বার নায় নি, কইলা? ও তো, ভোট দিয়া আনলেও মেম্বার। না, মানতাম নায়, খেদি দিতাম অইবো। ঘুরি যা, ঘুরি যা। এরে, ভুলি গেছো নি? ডাক দিতাম নি মধুরী চাচারে? এরে হুন, বেটা আইতে আইতে ফিটিলিমু, ফিটিয়া দৌড় দিলাইমু, বেটা আইতে আইতে চুপ লইলা তুই। বাঁচতে অইলে মেম্বার ডাকাও লাগবো। আচ্ছা রে বা, মেম্বার সাব, অখন যাইগি। মেম্বার, আব্দুল হাসিম মেম্বার। আচ্ছা, অখন যাগি, রাগ করিস না। ও কইলাম যাগি। রাগ তুমার উপরে নি? আচ্ছা, মদরিছ বেটারে পাইলই। এই, কিতা করতে? বিচার দিলাইতে না নি? না বা, কইমু ভোটটা তুমারে দিতা। ও ভাই রে, আর তোরে একটা হুঙ্গা দেই। না, না, ঘুষ লাগতো না, যাইগি। যাইতে গি নি? তে আর যা, আমিও যাইরাম গি। দেখি তো আমি কিতা তোর মেম্বারি আটা দেই। আও দেখি। যা, যা, উষ্টা খাইয়া গিয়া পড়িয়া মরি যা। আল্লায় আমারে বাঁচাইছইন। এরে, হুনরায় নি, ওবায় আও চাই। কিতা অইছে? পকেটো 200টা টেকা আছিল, পাইরাম না। তুমি কিতা কুনু কামে নিলায় নি? আমি তুমারে না কইয়া কুনুদিন পয়সা নিছি নি? নিছো না তো, এর বাদেও জিকাইলাম। কাইল রাইত থইলাম, অখন দেখি নাই। দেখো বালা করি তুকাইয়া, অইন্য কুনু খানো থইছো নি? না, না। কিতা বাবা? কিতা তুকাও? সুনন্দর ফুয়া। ও পুত, বাবার পকেটো 200টা টেকা আছিল, দেখছত নি? ইগুন পাণ্ডবর দোকানো বা। না বেটা, আমি নিজর আতে পকেটো থইছি। হায় রে হায়, দেখো চাইন। এরে, আমি ইগুন তুমার পকেট থাকি নিয়া না নি পাণ্ডবর দোকানো আমার ভোটার অকলরে লইয়া চা বিস্কুট খাইলিছি, সুনন্দর ফুয়া। তোর ভোটার লইয়া চা বিস্কুট খাইলাইছস? এই গর্দভর বাইচ্চা, ই টেকা ইগুন রাখছি আমি সার আনবার লাগি। দেখছো নি তুমার ফুয়ার হালত? এই বেটা, ইতা তুই কিতা করছস? অখন সার আনতা কিতা দিয়া? সার আনতা? ও বাবা, বাবা মদরিছ, হুনো, আমি যুদি মেম্বার অই যাই, তে তুমারে আমি সার দিয়া গাড়িলিমু, সুনন্দর ফুয়া। মেম্বার অওয়ার আগেউ চুরির ধান্দা নায় নি? আমার অত সার লাগতো না রে পুত, আমার 200টা টেকা দিলাও। এরে, অনে আমি টেকা পাইতাম কই? রাগ তুলাইও না, কালো রাগ মিটাইলিমু, নানি গো মাইজি। ও বাবা আব্দুল হাসিম, তুমি এক কাম করো, অউ লাঠি নেও আর বাবার পিঠির মাঝে নানি গনিয়া 2 ঘন্টা বাইড়াও, বুঝছো নি? লাগলে আরো 20টা বলন মারো, তেবউ আমার টেকা গুনতা দিলাও, আমার টেকার দরকার। দেখো চাইন সুনন্দর ফুয়া, আমি টেকা কই পাইতাম? এরে, অউ দেখো বদনা, আমি অউ থইয়াইছি রে বাবা, থইয়াইছি, আমার পাইতায় না, সুনন্দর ফুয়া। ইয়াল্লা, তুমি আমারে মাফ খান করিও, জীবনর পয়লা আইজ মার্ডারটা করমু। এরে, ও বাবা, তুমি মার্ডার করো, মার্ডার করিয়ালে পুলিশ লাগবো না নি? আমি পুলিশ লইয়া আইরাম, সুনন্দর ফুয়া। এই, এই আব্দুল হাসিম, এই, আইজ বাড়িত আইতায় না নি রে পুত, আও। অইছে বাদ দেও, জান কই গুইলা, টেকা পয়সা কিতা সামনে দিতায় পারো না নি? হ্যাঁ? পেটর ভিতরে থইতাম নি, হেই? আইজ সোনার চাক্কা বাড়িত আউকা, আইজ আমি আর বাড়ি থাকিন বারইরাম না, বারইরাম না। মেম্বার বেটা বাড়িত নি বা? ও মেম্বার বেটা। কে বা? ও, তফুর আলী চাচা নি? ও আবো। বও বা, বইয়া মাতি। কও চাই কিতা? বইয়া আর কিতা করতাম রে বাবা, গাঁওর আর মান ইজ্জত রইলো না। কেনে বা, কিতা অইছে? ও বেটা, হুনলাম পাগল ছাগল অকলে বুলে নির্বাচন করতা। ও বা, কত মদখুর, সুদখুর, জুয়াখুর, অতায় তো নির্বাচন কররা। তে দুই একটা পাগল ছাগল লগে থাকলে সমস্যা কিতা? ইখান ঠিক কইছো বেটা, নির্বাচন করার অধিকার সকলর আছে, তবে অইন্য প্রার্থীর বদনাম গাওয়া ইখান কিতা ঠিক নি? বদনাম? কে কার বদনাম গাইছে বা? কিতা কইতাম রে বাবা, শরমর বিষয়। তুমি বুলে বেটিরে আরক বেটার ঘর থাকি আনিয়া বিয়া করিলাইছো। ইখান কিতা হাছা নি? তফুর আলী চাচা। ও বা, তুমি ইখান জানলায় কিলা? অত গো মাই, আব্দুল হাসিমে আস্তা গাঁও উড়ার, আরো কিতা কর জানো নি? তফুর আলী চাচা, আব্দুল হাসিমে কিতা কয় বা? না রে বাবা, ইনো ইতা কওয়া যাইতো নায়। কও চাচা, আর কিতা কিতা কইছে? ও বেটা মেম্বার, বাদ দেও, যে যততা কউক না কেনে, আমরা তো তুমারেউ ভোট দিমু। ভোট দিবা ইখান তো জানি বা। আব্দুল হাসিমে আর কিতা কিতা বদনাম উড়ার, অখানতা হুনি। অত, তুমি আস্তা দিন ইউনিয়নো থাকো, আর তুমার বউ আর ভাই আস্তা দিন বাড়িত। তফুর চাচা! আমি কুনতা কইলাম নি বেটা, আমরা ইতা বিশ্বাস করি না রে বাবা। খাড়াও, আইজ তার মেম্বারি আমি ছাড়াইরাম। এই আফজল, এই, এই আফজল, ইয়াল্লা, আইজ দেখি আমার মাইর দরবার লাগায়। ও বেটা, রক্ত গরম ফুয়া, রাগ না মিটাইলে ইগুরে আর ফিরাইল যাইতো নায়। ও বেটি, চাচারে ফুটা চা খাবাও না খানি। চা খাইতায় কও কিতা বা? আমার তো জানে কর, আব্দুল হাসিমর রক্ত খাইলিতাম। অইছে, হকলে মাথা গরম করইন না। যাও, চা লই আও। আচ্ছা। ও বা, ইগেনি মাইর দরবার করে, মানুষ কত খারাপ অইতো পারে চিন্তা করো। কুন শয়তানর বাইচ্চায় যে ইগুরে ফুরসুঙ্গি দের? ইয়ে মানে, আমি যাইগি বেটা। চা নু খাইতায় কইলায় বা। ইয়ে, খাইমু নে বেটা অইন্য সময়। তে আর অখন যাইগি। আচ্ছা। হালার হালা মদরিছর বাইচ্চা, তোরে আমি জুইত না করিয়া ছাড়তাম না। শেষমেশ আমার জিকাইলে মদরিছ মিয়ারে। কিছু ভাই, অনো বসাই। কিতা রে আফজল, কিতা অইছে? আব্দুল হাসিমরে দেখলায়নি? তার আগেদি পড়লে না দেখতাম। ইয়ে, আইজ অখনো দেখছি না। কেনে বে, দরকার নি? আইজ তার মেম্বার অওয়ার শখ মিটাইলিতাম। অয় রে ভাই, হে তো মেম্বার অইয়া বুয়াত। মেম্বার না ডাকলে মাইর ধরে। আইজ তার ফিটর ইগুন কে শুয়ারবো। আচ্ছা, ঘটনা কিতা? একটু খুলিয়া কও চাইন। হক্কলতা খুলিয়া কওয়া যাইতো নায়, শরম। কাপড় খুলতে কইরাম নি? বিষয়টা ভাঙ্গিয়া কও। যাও রে বা, বিষয়টা কওয়া যাইতো নায়। কিতা বে, বেজাগাত আত দিলাইছি নি? অয়, অয়, বিষয়টা অলাউ। তে ঘটনা কিবা সত্যি? দূর মিয়া, কিতা থাকি কিতা বুঝলায়, আর সত্যি কই দিলায়। সিসিটিভি অভিজ্ঞতা থাকি কইরাম, হাছা কথা কইতে নু আবার ভাইর শরম করে। না রে বা ভাই, বেঙ্গা তো দেখি আর অখন তুমার লগে লাগি যিবো। এ আফজল, ভোট নু আইছে, একটু সুন্দর করি মাত। আমার বা, মানে আমার ভাই মেম্বার বা, আমি নায়। এ শিকায় মনে অয় বেং বড়টা ধরিলিছে। ও মদরিছ মিয়া, মদরিছ মিয়া, ও মদরিছ মিয়া। হে, মেম্বার বেটা নি বা? আও, ঘরো আইয়া বও। তুমার ইনো বওয়াত আইছি না, তুমার আব্দুল হাসিম কই? হ্যাঁ? হে তো বাড়িত নাই। কেনে বেটা, কিতা করছে আমার আব্দুল হাসিমে? কিতা করছে না বেটি, অখান কও। হে বুলে মেম্বারিত খাড়াইতো। হে মেম্বারিত খাড়াউক, আমার কুনু সমস্যা নাই। কিন্তু আমার মান ইজ্জত লইয়া হে টানাটানি করতো কেনে? ও বেটা, আমি তো কুনতা বুঝরাম না। কিতা অইছে চাচারে খুলিয়া কও। কিতা বুঝাইতাম রে বা, তুমার ফুয়ায় কিতা করছে? এখন কও, কিতা করতাম তারে? ইখান যদিন হাছা অয়, তাইলে তো তার কঠিন শাস্তি হওয়া দরকার। তবে, ও মেম্বার, আমার মনে অর কুনানো মনে অয় কুনু ভুল উল অর। ভুল? কিতা কইতা চাইরায় বা? না কইরাম, আমার আব্দুল হাসিম আড়ুয়া অইতো পারে, তবে ইলান কাম করবো আমার বিশ্বাস অর না। হুনো মদরিছ মিয়া, কুনু বাপেউ তার ফুয়ারে খারাপ কয় না, বুঝছো নি? ফুয়ারে সামলাইলাও, ঠিক করিলাও ফুয়ারে, আর নাইলে আমারে তো খুব বালা করি চিনো, সুজা ফুয়ারে গুম করিলিমু। তুমার আশকারা পাইয়া ফুয়ার অত সাহস বাড়ছে। হুনো আব্দুল হাসিমর মা, আমি আড়ুয়া ফুয়া জন্মাইতাম পারি, কিন্তু কুনু অমানুষ জন্ম দিছি না। নিশ্চয় কিন্তু আছে, আমার ফুয়া জিনছে মেম্বার অইতো। যাও চাইন, আমার লাঠিটা আনিয়া দেও, দেখি গিয়া কই গেল। ওই নেও। এ আব্দুল হাসিম, অনো উবা চাইন। ইয়া আল্লাহ রে ভাই, এ বিয়াদবর ফুয়া, তুই মেম্বারর ভাই অইয়া অলা মাতাইরে নি আমারে? বিয়াদবির দেখছত কিতা? তোরে আইজ ফিরতে ফিরতে মেম্বার বানাইলিমু। ইয়া, সুনন্দর ফুয়া, তুই দেখি যে ঢং পারস। ঢং? এই, তুই গাঁওত কিতা আরম্ভ করছত? ও, অউ কথা নি। এরে, ইবার আর তুমার ভাই আক্কেল আলীর বেল নাই। আব্দুল হাসিম মেম্বার অইবা। মেম্বার? বাঁচিয়া থাকলে না মেম্বার অইতে। আইজ তোরে মারিয়া জেলো যাইমু। এই, এই জেল ইখান কিন্তু তোর বাপর খালি নি? এরে হুন, তারা এমনে কেউরে জেলো নেয় না, দুষ করলে জেলো নেয়। তুই কুনু দুষ করছস নি? করছি না, এখন করমু। আইজ তোরে মারিয়া যেতা আছে নছিবো। সুনন্দর ফুয়া আমারে উড়িলিবো না কিতা? এরে, এরে সুনন্দর ফুয়া। এরে মারাস কিতা রে? আজকে তোরে। এরে, এই, দেখো, দেখো, এরে, এরে। এরে। সিলর বাচ্চা আমার কান নিছে কি ভাই? তুই কিতা মনে করছস? এরে, আব্দুল হাসিমরে কিতা মনে করছস? আব্দুল হাসিম মেম্বার, অনেক শক্তি আছে, অনেক শক্তি আছে, সুনন্দর ফুয়া। আসসালামু আলাইকুম মদরিছ ভাই। ওয়ালাইকুম আসসালাম। ও তফুর আলী, আমার ফুয়াগু দেখলে নি কই? না বা, কেনে? ফুয়াগুই আমারে অশান্তি দিয়া মারবো, হে বুলে নির্বাচনো খাড়াইতো। অউ হুনলাম কিতা বা, ঠিক মতো খাড়াইয়া উবাইতো পারে না, হে মেম্বার অইযিতো নি? কুন গুলামর ফুয়াইন্তে দিছইন যুক্তি, অখন যেতা মনে চায় অতা করের। ও বা মদরিছ ভাই, মুরব্বি মানুষ, ইলা গালাগালি করো কেনে? রাগে গুসায় রে ভাই গাইলিরাম। আইচ্ছা, ক চাইন তুই, আমার ফুয়ারে যতগুই কুছ আল্লায় দিছইন, ইতা কুনুগু মানষর ফয়দা অইতা পারইন নি, হে? মদরিছ ভাই, তুমি মুরব্বি মানুষ, বারবার কইরাম গালাগালি করিও না, ইতা পারে না। নাট লাগাওরার বাইচ্চা, আমার সন্দেহ তো মনে হয় ঠিক আছে। এরে হুন, গাউত বুলে আক্কেল আলীর বদনাম উড়ার। ইগিয়ে আইয়া বিচার দিছে। ফয়মালর বাইচ্চাইন্তরে যুদি পাইতাম। না রে বা মদরিছ ভাই, গালাগালি করিয়া পুরা মুখ খারাপ করিলিছো। বুড়া কালো, ই কুন ভাষা তুমার? ভাষার তুই দেখছস কিতা? অতা নিকৃষ্টর বাইচ্চাইন্তরে যুদি পাইতাম, তে জুতাত হুকনা গু লাগাইয়া খালি বাইড়াইলাম অনে। আর ইনো উবাইল যাইতো না রে বো। নিজর ফুয়ারে পারো না ঠিক করতায়, লাগি যাও মাইনষরে ঠিক করাত। বুঝরাম, তোর গত্র জ্বলে, জ্বলে। খালি রে সকলকুরর বাইচ্চা আতে নাতে ধরিলাই। তউ দেখবে মদরিছর খেলা। কানো কিতা অইছে? কই কিতা? কিচ্ছু নাই তো। পাইছলায় নি আব্দুল হাসিমরে? পাইছি মানে, এক চুপ দিয়া আইছি, আর জীবনে মাততো নায়। বেটাগিরি করছো। কিতা বেটাগিরি করছে? আব্দুল হাসিমরে ফিটিয়া আইছি। হে? ইতা কিতা কস বে আফজল? আর জীবনেও ইতা বিয়াদবি করতো নায়, বালা শিক্ষা দিয়া আইছি। ইয়ে, বেশি মারছত নি? আমি নু আরো তার বাড়িত বিচার দিয়া আইছি, বিচার তো তুইও করিলাইলে। অতার আবার বিচার দেওয়া লাগে নি, ইতার বিচার নিজেউ করলিতায়। বুঝছি, তুই আমার বাদে মেম্বারি ধরিয়া রাখতে পারবে। তুমার মেম্বারি তুমি করো। ইয়ে, ভাবি, ভাত দেও, মারিয়া পেটো ভুক লাগি গেছে। ওই আও, ঘরো আও। যা, যা। বুঝলাম না, আব্দুল হাসিমে আমার বিয়ার খবর পাইলো কই থাকি? এখন কিছুটা বুঝতাম পারছি। কিতা বা মেম্বার ভাই, যাইতায় কই? আইজ আমার যে ভালা লাগে সুনামন্দর ফুয়া, আইজ আমার দিল খুশ করিলাইছো, আইজ আমার রাগ উঠছে না। আমি তো তুমারে মেম্বার মানিলাইছি বা। দেখো চাইন, তুমি কত ভালা মানুষ নানি, বেটা বাপ অইয়াও আমারে মেম্বার মানে না, কুনদিন ফিটিলিমু সুনামন্দর ফুয়ারে। ও বা, অতা পারে নি, তুমার বাপ নু। হি, বাপ অইয়া তো ঠেকাইছো না আব্দুল হাসিমরে। অখন তুমি যাইতায় কই বা? বাড়িত যাইতাম আছলাম, অনে যাইরাম না, বাড়িত গেলেও নানি বেটায় আমারে ফিটিলিবো। ও বা, তুমারে কিতা আন্তাজি তাইন ফিটইন নি? না বা, দুষ করলে ফিটইন, বুঝছত নি? আন্তাজি ফিটতা কেনে সুনামন্দর ফুয়ায়? ও, তে আইজ কিতা দুষ করছো? এরে, আক্কেল আলী মেম্বারর ভাই যে আফজল নানি, অগুরে ফিটিলিছি। তুমি এক গুন্ডা অইছো রে বা, মেম্বারর ভাইরেও ছাড়ছো না। এই সুনামন্দর ফুয়া, গুন্ডা কইলে কেনে? অউ তো রাগ উঠি গেছে, অখন রাগ মিটানি লাগবো। অউ দেখো, মদরিছ চাচা আইরা, রাগ মিটাইবা নে। ও ভাইজি! কই? মদরিছ কই? দেখরায় নি, বাটপারর ফুয়ার তামশা। কই গেছে গি? এ রে, তিন দিন আমারে তোরে কুনদিন ফিটিলিমু? আমি আব্দুল হাসিম মেম্বার। মেম্বার। না, ইবা, ইবা, না, ইবা বাবা, আইতে হবে। এ বেটা আব্দুল হাসিম, খাড়াও চাই। কিতা বা, বুঝলাম না। আইজ থাকি আমারে মেম্বার কইয়া ডাকলায় না। তুই মেম্বার নি, তোরে মেম্বার কইয়া ডাকতাম? ই, তুমি নু কইলায় আমারে মেম্বার বানাইবায়, আমারে ভুটো খাড়া করলায়। আমি খাড়া করছি, ইতা কিতা মাতস? তোর কিতা মেম্বার অওয়ার যোগ্যতা আছে নি? তুমি আন্দু মাতরায়, তুমি নু আমারে কইলায় আব্দুল হাসিম মেম্বার, তুই ভুটো খাড়া অইলে বারে পাস করবে, তোরে এমনা মেম্বার বানাইলিমু। অনে মিছা কথা কনে, সুনামন্দর ফুয়া। তোর বাপ রে বাবা, স্বভাব চরিত্র বালা না, খালি গালাগালি করে। এরে, তার স্বভাব চরিত্র বালা নায়, অইতো পারে। অইলে আমি বালা রে বাবা। আমারে মেম্বার বানাইলা রে বা তফুর আলী চাচা, বানাইলা রে বা সুনামন্দর ফুয়া। দূর বেটা, তোর লাখান পাগল ছাগলরে কে ভুট দিতো? ইতা আন্তাজি টেকা উকা খাইবার লাগি কদিন কইছি ইতা মেম্বার বানাইলিমু। অউ তো সুনামন্দর ফুয়া, তুমি আমার রাগ তুলিলায়, অখন রাগ মিটানি লাগবো। রাগ কিলা মিটাইতে বেটা? তুমারে অখনউ নানি চউখ মুজিয়া 150টা বাড়ি দিতাম অইবো। হে বেটা, আমি তোর মুরব্বি। মুরব্বি, খাড়া, খাড়া। মুরব্বি করি তো 150টা, তাইলে 300টা বাড়ি দিলাম অনে। আটো, আনামাতি আটো। ও বেটা, ও বেটা, পারে না রে, পারে না রে, আমারে লইয়া কই যাইতে রে বাবা? মদরিছর বাড়িত যাইতাম, চিনো নি মদরিছরে? তাইন আমার বাবা, আনামাতি আটো, সোনা বন্ধুর ফুয়া। ও বেটা আব্দুল হাসিম, আমি তোর মুরব্বি বে। আইজ তুমার মুরব্বিগিরি ঝাড়াইতাম, সোনা বন্ধুর ফুয়া, আনামাতি আটো। ও বেটা আব্দুল হাসিম, আমি তোর মুরব্বি বেটা বে। ও বেটা আব্দুল হাসিম। মদরিছ চাচা ঘরো নি বা? ও মদরিছ চাচা। মেম্বার বেটা নি বা, কিতা বিষয়? ও চাচি, ভালা আছো নি? মদরিছ চাচা কই? অউ নু বা মেম্বার বেটা, আইজ আবার কিতা দরকারে? তুমার আব্দুল হাসিম কই? তার লগে জরুরি দরকার। ও বেটা, ফুয়ারে আস্তা দিন ধরি তুকাইরাম, অইলে পাইরাম না, আর কুন্তা করছে নি? ইয়াল্লা, আফজলে মারিয়া ফালাই দিল না কিতা? কিতা চিন্তা করো বেটা মেম্বার? হনো যা, হনো যা, হনো যা। অউ দেখো বাবা, শয়তান লইয়া আইছি। ও বেটা, শয়তান কই পাইলে? ই তো দেখরাম আমরার তফুর আলী। মদরিছ চাচা, আমি বিষয়টা বুঝি। কিতা অইছে রে আব্দুল হাসিম? এ রে, ও তফুর আলী নানি? বেটায় আমারে মেম্বার বানাইতো কইয়া গুছাল্লা দিছে। আর মেম্বার কইয়া ডাকতো করি, আমারে কত মাইর করাইছে বেটায়। ইতা হাছা নি রে তফুর আলী? মদরিছ ভাই। আমার তো মনো অর তুমি আমারে যা যা কইছো সব মিছা। আব্দুল হাসিমে কিচ্ছু কইছে না। আর ই ঘটনার উকিল হিসাবে একমাত্র তুমিউ জানতায়। ঠিক কইছো রে বউ মেম্বার বেটা, আমি ভুল করিলাইছি, আমারে মাফ করি দিলাও। হুনো বা তফুর আলী, যে বেঙ্গা লাগাইছলায়, আল্লায় বাঁচাইছইন, আর নাইলে তো হারছলায় আমার সংসার ভাঙ্গিয়া। ও বা, আমি মেম্বার অইতাম না নি বা, সোনা বন্ধুর ফুয়া? আব্দুল হাসিম, মেম্বার বা জনপ্রতিনিধি অইতো সৎ, সচ্ছল, নিষ্ঠাবান, শিক্ষিত একজন যোগ্য মানুষ। আড়ুয়া মদন, সুদখুর, ঘুষখুর, ইতারে জনপ্রতিনিধি বানানি ঠিক নায়। সামান্য স্বার্থর লাগি ইতারে আগুয়াইয়া দেওয়া ঠিক নায়। না রে বা আক্কেল আলী ভাই, আমি মেম্বার অইতাম, তুমার অগুতা আমারে দিলাও। আব্দুল হাসিম, আইজ তুই যে জিনিসটার সমাধান দিলে, ইতা হক্কল বেটাইন্তে পারইন না। যে বিচার করছত, তাতেউ মেম্বারর পরিচয় দিলাইছত। আইজ থাকি আমরার আব্দুল হাসিমউ মেম্বার, কিতা কইন সবে? অয়, অয়, আমার আব্দুল হাসিম মেম্বার অইগেছইন। ই সোনা বন্ধুর ফুয়া, আস্তা জীবন খালি বানাইয়া ফিরতো, অনে আর ফিরতে পারতে না। আব্দুল হাসিম অখন মেম্বার অইগেছে। এ রে, ইবার আমার লাখান অনেক বেটাইন মেম্বার অইযিবা। খুব খেয়ালে থাকিও সোনা বন্ধুর ফুয়া।